నమస్కారం ఎన్ఎస్ న్యూస్ కి స్వాగతం. నా పేరు ఉషా. ముందుగా ముఖ్యాంశాలు. ఫకీరాబాద్ కోస్ట్లీ గ్రామంలో తెలంగాణ రాష్ట్ర ఆవిర్భావ దినోత్సవ వేడుకలను సోమవారం ఘనంగా నిర్వహించారు. కోస్ట్లీ గ్రామ పంచాయతీ కార్యాలయంలో ఘనంగా తెలంగాణ అభివృద్ధి దినోత్సవం వేడుకలు నిర్వహించారు. ఈ కార్యక్రమంలో గ్రామ సర్పంచ్ బాబు సింగ్, ఉప సర్పంచ్ సందీప్, వార్డ్ మెంబర్లు, ఇందిరమ్మ కమిటీ సభ్యులు నీరడి సాయిబాబా, రియాజ్, గ్రామ సెక్రటరీ రాజేష్, గ్రామస్తులు పాల్గొన్నారు. ఆ రోజును ఖచ్చితంగా మన పట్ల మనకు గుర్తింపు ఉండాలని ఏదైతే ఈ రోజు జూన్ 2 నాడు ఏదైతే 2014 నాటికి మనకు వచ్చిన ఏదైతే భారతదేశం స్వతంత్రం వచ్చిందో అదే రకంగా మన రాష్ట్రానికి బాగా అన్ని రకాలుగా అభివృద్ధి తెచ్చుకున్న స్వతంత్ర దినోత్సవ టైప్లో మనం కూడా తెలంగాణ అభివృద్ధి దినోత్సవం చేసుకుంటున్నాం. కాబట్టి అందరికీ ఇక్కడికి వచ్చినట్టు